firstly, let me start thanking all the dignitaries who are present here for giving me your time for this initiative. It's a very dear initiative. This is my second opportunity where I got to interact with the kids from this organization. I really hope that this movie reaches out to beyond our state. The whole India should watch, because it should not be limited to the regionalism, because something a stature like this movie can make a greater impact to our society. And I really want it to go to everybody who can watch. And I truly believe that I've got the right section of society, the young kids, because they are the ones who are going to actually think about it, go back home, and they will analyze. Because for them, the future is bright and long, and I'm sure this will help them a lot. Good evening, everybody. Anyone who's following my Twitter handle is going to know this is my first Telugu movie. I'm very ashamed, because I've lived in Hyderabad now for 2 years. And every time I go on the TV or on the radio, the question, who is your favorite Telugu movie star? And with apology to you, Vijay, my answer now is going to be Rashmika. I just loved her performance, and her eyes were very expressive. And of course, as a non-Telugu speaker, then you have to connect in a different way with a movie. And I was getting a lot from that. But you both gave a brilliant performance. I think the topics in the movie, the whole agenda, which for my non-Telugu speaking, was not entirely easy to understand. But I got from it, a girl can do anything on the cricket side. And that's one of the big hashtags that we often use at the British Deputy High Commission, that a girl can do anything. And then there was a whole load of other issues around the challenges that women, and particularly young women who want to be successful in their sport, and it doesn't just be about sport, it can be other fields, have to face. And it's really important that these are brought out and people understand. And equally, the movie was too violent for me. I would have had a shock if I brought my kids. But it does also give the message about the consequences of violence. And obviously, none of us want our children or other young people around us to grow up and get caught up in such thing. And sometimes you have to also convey and communicate the issues and consequences around that. But I really did enjoy it. I will be back to see some more Telugu movies. I've already said I'll be back to see any that Rashmika's in. If she invites me. And thank you. And thank you so much to Matalia. As a police officer, something I enjoy today, and I must appreciate the efforts of the entire team for bringing in the message in a very, very strong manner. So usually, I'm told I don't really watch a lot of Telugu movies. I'm from Kerala. My son is a huge fan, so he keeps telling me about all these movies and stars. So I was told that most of the movies have an appeal for the masses, right? So if you would like to make a movie with a strong message like this, it's not usually very easy to be able to combine the element of entertainment and then a strong message. It's not so easy. So after watching this movie, I realized that you brought in a very strong message, and the movie was equally entertaining. And it was, I was looking at everybody, especially the kids, and they were thoroughly enjoying it. And the fact that they got the message correctly, because the first question that was shot was, what did you get out of the movie? And everybody was like, andaru dhairyanga undali. You know, bayam lekunda manamu munduke edagali. And Mithali, I've been really admiring your work for such a very long time. So yesterday when Mr. Sai called me, I was really excited, because I didn't know that I'll get a chance to meet you, because the message was not very clear. I was told that an organization which is supporting the kids, which is being supported by Ms. Raj, will be doing the movie screening. I said, oh, maybe I'll get a chance to interact with her. So today I got a picture with you, and today my family WhatsApp group is going to be quite, you know, busy tonight, where I can just go, you know, and flaunt. So these women, you know, who are sitting in front of you, and Mr. Vijay, who took the risk, I must say, of making a movie with such a strong message. Kudos to you all, and this was really great. So, if you have any questions, please ask me. I will answer them. Tarvata. Unda? Adu.
అన్నయ్య ఈ కాన్సెప్ట్ కాకముందు ఫస్ట్ షూటింగ్ తీసేటప్పుడు ఏ కాన్సెప్ట్ మీద దిద్దాం అనుకున్నారు? ఏది డియర్ కామ్రేడా, ఇదే దిద్దాం అనుకున్నాం రా. స్టార్టింగ్ నుంచి బాబీ అనే అబ్బాయి, వాడు గొడవలల్లో వాడి కాలేజ్లో ఆ టైప్ ఉంటే వాడి లైఫ్లోకి లెల్లి అనే అమ్మాయి, నేను క్రికెటర్ అవుతా అని పట్టుదలతో పక్కా ఫోకస్డ్గా ఉన్న అమ్మాయి వాడి లైఫ్కి వస్తే ఏమవుతుంది వీళ్ళిద్దరి మధ్యలో. తర్వాత ఆ అమ్మాయికి ప్రాబ్లం అయినప్పుడు ఒక ఫ్రెండ్లా వీడు తోడుగా ఎలా ఉండి ఎలా సపోర్ట్ చేస్తాడన్నదే అమ్మాయి, ఆ అమ్మాయికి తోడుగా ఎలా ఉంటాడన్నదే కథ. సో ముందు నుంచి ఇదే దిద్దాం అనుకున్నాం. నువ్వు కూడా మీ ఫ్రెండ్స్కి తోడు ఉండాలి. ఈ కాన్సెప్ట్ తీసుకునే ముందు మిమ్మల్ని హీరోగా అంటే తీసుకున్నారు కదా, అంటే మిమ్మల్ని హీరోగా తీసుకున్నందుకు మీ అభిప్రాయం అంటే? అంటే ఒక డైరెక్టర్ భరత్కమ్మ అనే అతను మా డైరెక్టరు, తను నా దగ్గరకు వచ్చి ఇలా ఈ కథ చెప్దాం అనుకున్నా అంటే నాకు ఆ కథ చాలా నచ్చింది. ఈ కథ నచ్చి నాకు ఈ కథలు చెప్పే చాలా విషయాలు నేను పర్సనలీ నమ్ముతా. అంటే భయం వదిలేస్తే ఎవరు అడ్డుకున్నా జయము నీదేలే, బ్రతకకు భయపడి బ్రతకొద్దనే ధైర్యంగా బ్రతకనేది. అంటే నాకు యాక్టర్ అవుదాం అనుకున్నప్పుడు భయం ఉండే, అవుతామా లేదా అసలు కుదురుతుందా, కానీ భయం ఉన్నా మనకు అందరికీ భయం అనిపిస్తుంది. ఏం చేసినా ఇప్పుడు ఎగ్జామ్లు ఉన్నా భయం అనిపిస్తుంది, ఏదైనా కొత్త చేయాలన్నా భయం అనిపిస్తుంది. ఇప్పుడు వీళ్ళు క్రికెట్ మ్యాచ్కి దిగే ముందే ఇంటర్నేషనల్ మ్యాచ్ ఇండియాకి ఆడుతున్నామంటే బ్యాటింగ్కి దిగుతుంటే ప్యాక్ అవుతుంటే లోపల భయం వేస్తుంటుంది, కానీ దాన్ని దిగి కంట్రోల్ చేసి ఆడాలి. ఆ భయాన్ని ఎదురించి ముందుకు వచ్చినప్పుడే మనందరం మనకి ఒక కాన్ఫిడెన్స్ వస్తుంది, మనం గెలుస్తాము. సో నాకు సినిమాలో ఈ విషయాలు చాలా నాకు పర్సనల్, నాకు నా లైఫ్లో నేను చాలా నమ్ముతా. అండ్ మన అందరి లైఫ్ ఒక ఫైట్, మనం రోజు పోరాడితేనే ఎవరి లైఫ్లో వాళ్ళు ఇక్కడి వరకు వచ్చినాం. ప్రతి ఒక్కరు ఒక ఫైట్ చేసి వాళ్ళ సర్కమ్స్టెన్సో, ఫైనాన్షియల్ ఇబ్బందులో, ప్రాపర్ స్కూల్ లేకనో, గైడెన్స్ లేకనో, ఏదో అన్ని ఫైట్ చేసే వచ్చినాం మనం అందరం ఇక్కడికి. మీకు కూడా ఇప్పుడు ఫైట్ చేసి ఇంతవరకు వచ్చారు, ఇలా నవ్వుతూ ఇలా హ్యాపీగా ఉన్నారు, ముందు కూడా చాలా ఉంటాయి. అలానే ఫైట్ చేస్తుంటే మీకు నచ్చింది మీరు చేయొచ్చు. సో నాకు డైరెక్టర్ ఈ కథ చెప్పినప్పుడు చాలా నచ్చి నాకు చేయాలనిపించింది, ఎందుకంటే నా లైఫ్ కనిపించింది, అందుకే చేశారు. అన్న మూవీలో కాకుండా బయట ఎప్పుడైనా ఎవరికైనా కామ్రేడ్గా ఉన్నారా? మా ఫ్రెండ్స్ అందరికీ కామ్రేడ్గానే. ఐ హ్యావ్ మా ఫ్రెండ్స్కి, మా ఫ్యామిలీకి, మా తమ్ముడికి, నేను ప్రేమించిన వాళ్ళందరికీ నేను ఉంటా వెనక. ఎప్పుడు ఏది కావాలన్నా, వాళ్ళకి ఎప్పుడు ఇబ్బంది ఉన్నా, నేను ప్రేమించే వాళ్ళకే కాకుండా ఇప్పుడు నన్ను ప్రేమించే వాళ్ళు ఎంతోమంది ఉన్నారు, వాళ్ళని కూడా ఇప్పుడు ఏమైనా చేయాలి, ఇప్పుడు స్థాయికి వచ్చినాం కాబట్టి వాళ్ళ ఇప్పుడు మిథాలి అక్కకి మీరందరూ ఫస్ట్ పరిచయం లేరు కదా ముందు, ఇప్పుడు మీ అందరి గురించి, ఇప్పుడు మీ అందరికి ఒక కామ్రేడ్లా ఉండి ఇప్పుడు సినిమాకి తీసుకొచ్చింది. అలానే నేను కూడా ఏదన్నా చేయాలనుకుంటున్నా, చేస్తా. అన్నయ్య అసలు గోల్ ఏంటి నీది చిన్నప్పటి నుంచి ఇప్పటి వరకు నీ గోల్ ఏంటి? నాకు ఫస్ట్ డబ్బులు సంపాదిద్దామని ఉండే, నిజంగా ఫస్ట్ డబ్బులు సంపాదిద్దాము, నచ్చిన పని చేద్దాము, రెస్పెక్ట్ సొసైటీలో రెస్పెక్ట్ సంపాదాలి, మనని రెస్పెక్ట్ చేయాలి, మెయిన్ ఇవ్వుండే. ఇప్పుడు నచ్చిన పని చేస్తూ ఈ మూడు ఇంకా కావాలి, రెస్పెక్ట్ కావాలి, డబ్బులు ఉండాలి, ఇవన్నీ ఉండాలి, సెక్యూరిటీ ఉండాలి, నచ్చిన పని, కొత్త పని ఇంకేం చేయొచ్చు అది ఆలోచిస్తున్నా, చేస్తున్నా. అన్నయ్య ఒక చిన్న కోరిక, నువ్వు మాకు కామ్రేడ్గా ఉండాలి. డన్. మీరందరు ఎక్కడ ఉంటారా? చీర్స్ ఫౌండేషన్. చీర్స్ ఫౌండేషన్. చీర్స్ ఫౌండేషన్ ఎక్కడ? మీ కుక్కట్పల్లియా. డన్. మనం ఏమన్నా ఎప్పుడైనా మీ హోమ్కి రావాలా? ఎంతమంది ఉంటారు మీరందరా? 45. డన్. మనం ఏమన్నా చేద్దాం. మీ బెస్ట్ ఫ్రెండ్ కూడా వచ్చాడు మా హోమ్కి. నా బెస్ట్ ఫ్రెండ్ ఎవరు? కన్నయ్య వచ్చాడు. మీ బెస్ట్ ఫ్రెండ్ కన్నయ్యనా? అన్నయ్య. మా అన్నయ్యనా? మీ ఫ్రెండ్ పేరేంటి? నాకు చాలా మంది ఫ్రెండ్లు ఉన్నారు. ఆనందా? ఆనంద్ మా తమ్ముడు. మీ ఫ్రెండ్ ఎట్లా తెలుసు వాడు నా ఫ్రెండ్ అని? అన్నయ్య చెప్పాడు, మిమ్మల్ని తీసుకొస్తాను కూడా చెప్పాడు మాకు అన్నయ్య. కుక్కట్పల్లి ఇల్లనా మీరు ఉండేది? ఎవరు వచ్చానబ్బా? అవును అన్నయ్య చెప్పాడు తీసుకొస్తాను చెప్పాడు. ఎవరు ఇస్తారు నాకు చెప్పండి కొంచెం. గుర్తులేదు పేరు తెలుసుకోరా? మీద రష్మిక అక్క మీ ఫీలింగ్ ఏంటి మీ మూవీ
మూవీ తీయడంలో మూవీ థియేటర్లోనా అంటే మూవీ తీశారు కదా మీ ఫీలింగ్ ఏంటి అంటే ఇలా అంటే మీకు స్టోరీ కంటెంట్ అర్థమైందంటే నాకు ఐఎమ్ హ్యాపీ మీరందరూ హార్డ్ వర్క్ చేసి ఇప్పుడు మనకు చూపిస్తే లైక్ ఆఫ్టర్ అబౌట్ 10 years or 12 years యూ షుడ్ కమ్ అండ్ టెల్ మీ దట్ డే ఐ మెట్ యు నో ఇప్పుడు చూసావా నేను ఎక్కడ ఉన్నానని అది మస్తు ఫీలింగ్ ఉంటుంది సో అంత హ్యాపీగా ఉన్నా నేను అవునా అక్క ఒక డైలాగ్ చెప్పవా మూవీలో మీ వాయిస్ బాగుంది ఇప్పుడు అచ్చా ఏ డైలాగ్ కావాలి మూవీలో అన్నయ్య కూడా చెప్పాలి అన్నయ్య అక్క ఇద్దరు కలిసి చెప్పాలి ఓకే సరే ఆ సీన్లో లక్కీలీ నేను పెద్దగా ఏం చెప్పాను జస్ట్ ఇట్లా ఇట్లా ఫేస్ బట్ లేదు చెప్పాలి ఆ లాస్ట్ డైలాగ్ చెప్పాలా చెప్పు ఏం చెప్పనా నేను ఎవరో తెలీదా పక్క ఇంటి ఆంటీ చుట్టానా నువ్వేం చెప్పేళ్ళ తర్వాత మూడేళ్ళ కింద రెండు మూడు సార్లు చూసావా నన్ను ముట్టుకోకు తీసుకో నువ్వేం చెప్పావు మన ఎప్పుడు కలవమో మర్చిపోయింది నీకే నీకు బాగా గుర్తుంది నువ్వు చెప్పు డైలాగ్ ఇగో ఇగో నువ్వు చెప్పు ఒకసారి నువ్వు చెప్పాలి చూద్దాం దా మనం ఇద్దరం చేద్దాం సీన్ ఇక్కడ రా ఎందుకే సిగ్గుపడుతున్నావు దా అట్నుంచి రా ఇక్కడ నిలబడి ఉంటా దా రారా నువ్వేం చెప్పా నేను ఎవరో నీకు తెలీదా మూడేళ్ళ కింద 2-3 సార్లు చూసావా నేను పక్కింటి అమ్మాయి పక్కింటి అమ్మాయి చుట్టాను భయపడుతున్నాను పక్కింటి అమ్మాయి చుట్టాను నేను నన్ను ముట్టుకోకు తీసేసుకో నువ్వు నన్ను రమేష్ రావులా ట్రీట్ చేస్తున్నావు అట్లా భయపడుతున్నావు నేను బాబీ రమేష్ రావు తీసేసుకో నేను తీసేసుకో సరే తీసుకుంటా అన్న ఒక కవిత్వం చెప్పవా అరే మీరు ఆడుకుంటున్నారు నాతో ఇది క్వశ్చన్ అండ్ ఆన్సర్లో లేదు నాతో ఆడుకు కవిత్వమా డియర్ కామ్రేడ్ తిరిగి రానిది మన బాల్యం దట్ ఈస్ ద లాస్ట్ టూ లైన్స్ మరువలేనిది మన స్నేహం దట్ ఈస్ ద లాస్ట్ టూ లైన్స్ వద్దన్నా వచ్చేది మరణం పోవద్దన్నా పోయేది ప్రాణం తిరగరానిది బాల్యం మరవలేనిది మన స్నేహం అండ్ ఫిల్మ్ చూసారుగా నచ్చిందా సూపరా ఏం నచ్చింది ఫిల్మ్లో మళ్ళీ అడుగుతున్నా మీకు తెలుసా అమ్మాయిలకి అబ్బాయిలకి ఎవరికైనా ద సేమ్ డ్రీమ్ ఉంటుంది ద సేమ్ కెరియర్ కావాలి అని ఆశ ఉంటుంది అమ్మాయిలైనా అబ్బాయిలైనా దెర్ ఇస్ నో డిఫరెన్స్ అందరికీ పెద్ద డ్రీమ్స్ ఉంటాయి సేమ్ డ్రీమ్స్ ఉంటాయి లైఫ్లో సేమ్ ప్రాబ్లమ్స్ ఉంటాయి కానీ నేను ఈ ఫిల్మ్ ఎందుకు చేశా అంటే మీలాంటి ప్రతి ఒక్కరికి ఈ మెసేజ్ చెప్పాలని అంటే ఫైట్ ఫర్ వాట్ యు లవ్ ఎవరైనా ఉండొచ్చు ఎక్కడైనా ఉండొచ్చు కష్టమే ఉంటుంది లైఫ్ మొత్తం కష్టమే ఉంటుంది కానీ ఫైట్ చేసి యు స్టడీ వెల్ నౌ బాగా చదివి తర్వాత యు ఫైట్ ఫర్ యువర్ కెరియర్స్ వాట్ డూ యూ వాంట్ టు బికమ్ యూ కెన్ బికమ్ ఎనీథింగ్ యూ వాంట్ నోబడి ఈజ్ స్టాపింగ్ యూ సో ఐ జస్ట్ హోప్ దట్ ఈ ఫిల్మ్ through this film I could convey that message and you take it seriously start studying well score good marks okay if it's sports get into sports right away don't listen to anyone like do what you want okay I need to see all the smiling faces I need you to work harder
ఓకే, ఇప్పుడు ఈ రోజు నుంచి హార్డ్ వర్క్ చేస్తారా ఫర్ వాట్ యు వాంట్ టు బికమ్? పక్కా. అండ్ కీపింగ్ అ స్ట్రాంగ్ ఫేస్, ఎవరు వీక్గా కనిపించకూడదు. ఓకే, అమ్మాయిలు నాకు చేయొచ్చు అని చెప్పాలి, అబ్బాయిలు నేను చేసి చూపిస్తాను రా అని చెప్పాలి. ఓకేనా? నచ్చింది కదా మీకు ఫిల్మ్? అంటే దట్స్ ఆల్, దట్స్ ఆల్. ఐ డోంట్ నో వేర్ ఇట్ కేమ్ ఫ్రమ్, లైక్ ద కిడ్స్. ఓకే, ఓకేనా? ఓకే. And I really, they had really the loudest that. Cheer when you hit a six. They all the girls were all very happy. So they wanted to know who taught you batting, whether Vijay taught you or you learned. He didn't come for any training. Training ke raledu okka sari pilcha ante ra chudu em jarugutundi naaku telidu batting aslu ani chepte ante nen ekkada unna nen busy ga unna chepte kada avunandi avunu. అందరికీ హాయ్ రా పిల్లలు. హాయ్ హాయ్. ఇట్స్ అన్ అబ్సల్యూట్ ఆనర్ టు షేర్ దిస్ స్టేజ్ విత్ ఆల్ ఆఫ్ యూ, ఎస్పెషలీ యూ త్రీ విమెన్ హూ ఆర్ డూయింగ్ సచ్ అమేజింగ్ స్టఫ్ ఇన్ యువర్ రెస్పెక్టెడ్ ఫీల్డ్స్. ఇట్స్ యాక్చువల్లీ ఐ ఫీల్ ప్రైడ్ వెన్ ఐ సీ దిస్. ఐ ఫెల్ట్ వెరీ ప్రౌడ్ వెన్ ఐ సా Rashmika pull off what she did. And did you like her batting, Mithali? Honestly, she was better than you. Not acting, batting. I didn't bat. Batting was also better. Oh, because batting. That little gully. She was more straighter than... Nice straighter, yeah. Bat. No, mem anta gully cricket. Yeah, you're like... We, memo, appudu match laadtam. You're welcome. You play on my team because koncham double gelustam. Please play on my team, Mithali. We play sometimes when you're off matches. But lovely to... all of them are like so cool, no? I never thought I'll... police officer la pakkan goochuntan eppudu ankoledu. Police officer la pakkan goochuni from Kerala, from mana Hyderabad. So it's so cool to be here. And meerandaru cinema chusi ఎంజాయ్ చేసి మీకు అర్థం కూడా అయింది ఇంత ఇంత చిన్న వయసులో మీకు అంత ఎగ్జాక్ట్ మేము ఏం చెప్పినామో అర్థమైంది. అది నాకు చాలా సంతోషం. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం కలర్ ఫ్రేమ్స్ ఛానల్ను లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.